ค่ะ สวัสดีค่ะ ที่สะพานทะเลบ้านครูกุ๊กนะคะ วันนี้นะคะ ครูกุ๊กดีใจเหลือเกินนะคะ วันนี้ไปหาบีบีมานะคะ ได้ผักสลัดแก้วมานะคะ ก็เลยผ่านตลาดบ้านกุดหว้า ได้ปลานิลมาหนึ่งตัวนะคะ เห็นไหม น่าทานมากเลยนะคะ ไม่ต้องไปซื้อที่ตลาดนะ ปลาเผาเอามาเผาเองนะคะ แต่ซื้อปลาที่ตลาดบ้านกุดหว้านะคะ อ่ะ แล้วก็น้ำจิ้มของเราก็ทำเองเลยนะคะ น้ำจิ้มรสเด็ดใส่ไข่ด้วยนะคะ เห็นไหม น่าทานมากเลยนะคะ อ่ะ ทีนี้ ถ้าทำแล้วไม่กินให้ดูไม่ใช่ครูกุ๊กนะคะ อรรถรสของเขาจะแซ่บเวอร์ยังไงนะ ดูนะ ผักกะหล่ำของบีบีได้ดีค่ะ เว้าไทยกะยาก เว้าลาวเฮานี่แหละเนาะค่ะเนาะ นี่ค่ะ โอ้ย มันกัน โอ้ ค่ะ ต้นหอมมันก็ใส่เข้าไปเลยค่ะ ม้วนใส่ไปเลย ไผเป็นหวัดกินลงไปเลยค่ะ บ่ต้องย้านเนาะค่ะเนาะ นี่ค่ะ ผักสะระแหน่ ใส่ลงไป กระดูกค่ะ กินคำใหญ่ๆ คำน้อยกินบ่ได้เด้อค่ะ มันบ่แซ่บ โอ้โห เนี่ยค่ะ ผักมันกรอบอีหลีค่ะ น้ำจิ้มเฮ็ดเองเลยเด้อค่ะนี่ สูตรนี้มันก็ดู โว้ย กินละไอไปพร้อม เขาบอกว่ามันแซ่บ ลองมาอีกคำหนึ่งก่อนค่ะ บ่อยากพากเลยค่ะ มึงเนี่ยค่ะ ปลากะสดๆ เผาใหม่ๆ นะคะ ต้นหอม ไปหามากินเบิ่งนะคะ นั้นหอมตอนนี้ หอมธรรมชาติของเฮาเนี่ย ปลูกได้กะแซ่บหลาย ลืมผักกาด ลืมผักกาด เอาผักกาดใส่นำอีกก่อน ผักหนานี่มีหลายเลยค่ะ บ่ต้องห่วง แต่มันสิซ้ำปูมแท้เนาะ บาดนี้เนาะ ผักสะระแหน่เด็ดลงไป ค่ะ น้ำจิ้มใส่ลงไปค่ะ น้ำจิ้ม ใส่หลายๆ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย มีไงบอกขามมาพร้อม ก็บอกว่าผักตาสวด ลูกโดดค่ะ บักพริก บักพริก บักพริกอีหยังก็จะมาหวานหายหวานขาดจ้ะ แซ่บ แซ่บ นี่ค่ะ ผักสลัดแก้ว แซ่บจริงๆ ค่ะ ขอบอก ที่บ้านเพื่อนสาวเอามาเมื่อสักครู่นี้นะคะ อร่อยเหาะเลยนะคะ ลองไปเอามาชิมดูนะคะ แกไม่ขายนะคะ แต่แกฝาก อีกคำ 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 โอ้ย แซ่บ แซ่บบ่อยากพากค่ะ เขาเอิ้นว่าแซ่บตาสวด กินคำน้อยบ่แซ่บ ต้องกินคำใหญ่ๆ ขาดบ่ได้เลยค่ะ ต้นหอม โอ้ย ผู้ใดอยากอายกินบ่ได้เด้อค่ะ ผักสลัด ไอ้หยังก็เนี่ย แปะซะนี่ผู้ใดอายกินบ่ได้ กินคำน้อยบ่แซ่บ กินคำใหญ่ๆ คุยลงไปค่ะ คุย น้ำจิ้มก็แซ่บ ฮ้ายแซ่บขาดเด้อค่ะ ไผบ่เคยกินเบิ่ง มาลองกินเบิ่งเด้อค่ะเด้อ สูตรใส่ไข่บักถั่ว คั่วเอง เบิ่งลูกโดดค่ะ หน่วยบอกเลย เหลือแต่กลาง โอเค นี่เนาะค่ะเนาะ พอหอมปากหอมคอ พากันลองไปเฮ็ดกินเบิ่งนะคะ เพื่อสุขภาพ ไผอยากลดความอ้วนกินได้เลยค่ะ สวัสดีค่ะ